ปุจิมจักตรงตรัฐบกุลได้โรคบานโดยกำรอนั่งเวียนปีบกุลเมียนชานแม้นปนโรคบานโดยกำรอนั่งเมียนปีตีมวยเกี่ยหัวตะปปการะยบกุลไม่เอือดคอมจึงจำโกนประกอบโดยทอละอนั่งตีปีกัตติญูกตะเวทีไอโกนเวงนกดังกุลเมตตาใบดาทูตอบเวงเนี่ยในปีเนี่ยนั่งเอาไปจ่ายคะแนนจำนั่งประบารอนะกับปันแต่บุษันเชเมียนตะมะค้างอ่ะนังแบบสบู่โดยเฉพาะไม่เอิญจำโกนนะตำรวจบำรองนะดอลลาร์โกนเป็นกี่บานคณีเกตบานไอ้ติ๊กกับไม่ไม่เอาบานไอ้ติ๊กก็เอิญไม่เอาเอิญไม่ครูนไอ้เนี่ยเพลิดเพลินหายจังนะบัดโดยฉะนั้นหายบานทาปะบาได้ตำรวจตำเมียนโกนเมียนใจละอโดยโยมจังจิกาปะปีย์ย์นังจิตเลียบจิตบนระบอโยมได้แต่เมียนโกนประกอบโดยกลองท่อนะโยมประปุจิมะจ้าព្រះអង្គទ្រង់ត្រាស់សម្ដែងអំពីការរស់នៅរបស់យើងទាំងអស់គ្នានឹងឯងប្រព្រឹត្តទៅស្ថិតនៅក្នុងសំណាញ់អនិច្ចលក្ខណៈអនិច្ចលក្ខណៈហ្នឹងគេហៅថាធម៌ហ្នឹងវាមាន3សាមញ្ញលក្ខណៈហ្នឹងហើយញោមចាំមើលជឿមិនជឿប៉ិតមិនប៉ិតព្រះអង្គថាអនិច្ចំទុក្ខំអនត្តាទី1អនិច្ចំហ្នឹងវាអត់ទៀងសោះអត់ទុកខាងនឹងវាជាទុកទី3អនត្តាមិនអាចបង្កប់បញ្ជាវាបានអនិច្ចំនឹងវាអត់ទៀងថ្ងៃនេះសបាយអញ្ញមអញ្ញមស្អែកកើតទុកក៏មិនដឹងដែរឥឡូវនឹងកំពុងអសោកសបាយចេញទៅវិញបាត់ស្បែកជើងមកកញ្ញើក៏មិនដឹងដែរបើដូច្នេះម្ដងសបាយម្ដងរីករាយវាអត់មានទៀងទាត់សោះម្ដងអញ្ញមអញ្ញមម្ដងយំអាមុខយើងនឹងធ្លាប់ទាំងអស់យំក៏ធ្លាប់កំសត់ក៏ធ្លាប់សបាយក៏ធ្លាប់មុខតែមួយនឹងយំក៏ធ្លាប់សបាយក៏ធ្លាប់ដើរតួឯងគ្រប់មួយរឿងតែឯងប៉ិនវាមិនដឹងថ្ងៃណាខ្លះដូច្នេះរត់ថាទៀងអាមិនវាអត់ទៀងមែនហ្នឹងហោះដល់ទៅទុកពីព្រោះអត់បាយទុកពីព្រោះអត់លុយចាយទុកពីព្រោះអត់បាយហូបទុកពីព្រោះកូនគេមិនសូវអើគេមិនសូវឈ្ងោវាមានទូរស័ព្ទតាក់ទងជាមួយម៉ែឪបែបមិនសូវទេមិត្តភ័ក្តិដូចច្រើនជាងម៉ែឪឈឺថ្កាត់អីសួរសុខទុក្ខគាត់អីទៅអើទៅឈ្ងោកអីវាមិនញឹកប្រហែលមិត្តភ័ក្តិទេណាជួនកាលណាបើដូច្នេះហើយទៅជួនកាលទៅចង់ឲ្យគេទៅសើឯងគេមិនទៅសើក៏កើតទុក្ខចង់ឲ្យគេស្រឡាញ់ឯងចូលចិត្តឯងដល់តែគេមិនសូវខ្វល់ឯងក៏វាកើតទុក្ខហើយដល់តែពេលថាចង់ឲ្យសុខសប្បាយឈឺដើរទៅណាមិនរួចក៏កើតទុក្ខទុក្ខពីព្រោះជំងឺឈឺអាពាធបៀតបៀនទុក្ខពីព្រោះគេនិយាយដើមទុក្ខពីព្រោះគេមិនទៅសើទាំងអស់សុទ្ធតែទុក្ខហើយដល់តែចុងក្រោយទៀតទុកពីព្រោះការឈឺការស្លាប់ការបែកព្រាត់ប្រាស់គ្នាហើយដល់តែទី3លោកថាអនត្តាមិនអាចបង្កប់បញ្ជាវាបាននេះមនុស្សយើងម្នាក់យើងអត់ដឹងថាពវៀនយើងប្រវែងណាទេនេះទាំងញោមទាំងអាត្មាអង្គុយអញ្ចឹងពវៀននៅក្នុងពោះមិនដឹងថាប្រវែងណាទេនេះមិនស្រួលទាញចេញមកឃើញ4 5ម៉ែត្រខ្លាចខ្លួនឯងទៀតបើដូច្នេះហើយរបស់នៅក្នុងខ្លួនយើងទាំងអស់ដែលយើងថារបស់យើងនឹងប៉ុន្តែយើងបញ្ជាវាអត់បានអស់ទេឥឡូវភ្នែកឯងក៏ងឹតណាភ្នែកឯងក៏ងុយដេកណាអត់ទេវាមិនស្ដាប់យើងទេដល់ម៉ោងវាងុយដេកស្ងាប់អីមាត់នេះទៅងុយឯភ្នែកឯណោះហើយតិចឯងក៏ថ្លង់ភ្នែកក៏ងឹតហើយថ្មិញក៏បាក់ខ្វាត់តែមិនក៏អត់បានទីបំផុតវាស្ពឹកវារួយវាសពុនស្លាប់បដាបដាដូច្នេះធម៌ដែលព្រះអង្គថាមនុស្សយើងស្ថិតនៅក្នុងអនិច្ចលក្ខណៈអនិច្ចំទុក្ខំអនត្តាតើធម៌នឹងញោមស្ដាប់មើលទៅពិតទេមិនពិតញោមបើមិនពិតខ្ជិលសំដែងតទៀតពិតមែនបើយើងសិក្សាមើលទៅធម៌ព្រះអង្គសំដែងយើងឃើញក្នុងលោកីយ៍នឹងពិតអត់មានធម៌នឹងទៅនៅឋានសួគ៌ហើយកុំបាច់និយាយថាហូចទៅជឿអីធម៌ព្រះគេបោកគេភូតអត់ទេច្បាស់ឲ្យយើងពិចារណាខ្លួនឯងមើលទៅបើសិនជាមិនពិតកុំជឿហើយបើព្រះអង្គថាទុកមែនព្រះអង្គថាអនត្តាមែនបើដូច្នេះរឿងនេះជារឿងបើកផ្លូវឲ្យយើងពិចារណាទាំងអស់គ្នាមិនមែនប្រខិតប្រខំឲ្យជឿដូចគេថាអូកុំទៅជឿវាគ្មានធម៌វាគ្មានស្អីស្អីណាគេបោកគេភូតអត់ទេគឺជាធម៌ពិតដែលព្រះអង្គស្វែងរកឃើញដែលអ្នកប្រាជ្ញទាំងអស់លើពិភពលោកអ្នកណាក៏ទទួលស្គាល់ដែរហើយមានតែយើងមិនទាន់ជាអ្នកប្រាជ្ញទេដែលមិនទទួលស្គាល់នោះញោមហើយព្រះអង្គទ្រង់ត្រាស់សម្ដែងដូច្នេះហើយបានថាជីវិតវាមិនទៀងអញ្ចឹងទៅវាត្រូវស្ថិតនៅក្នុងការស្លាប់រួចការស្លាប់លោកថាការស្លាប់នឹងឯងស្លាប់រាល់ថ្ងៃនឹងស្លាប់មាន3ញោមស្លាប់មាន3រួមមកໄຂកណ្ដវែងឡើង4
สลับเมียนใบตีมวยกิหายทักขณะขณะมรณะขณะกะมรณะสลับมาขณะมาขณะสลับมาขณะนั่งโยมอุดทับไปดามปะกายเจ็บปะกายจ้ำอะไรปะกายเพลย์เคยได้โยมเมื่อเคยได้เอาไว้ได้ยื่นทุลปะกายจ้ำไปมุดมอเลยจับดามเพลย์เจ็บเวียสลับปะนั่งอะสลับปะดาวปะดาวให้โอ้ยเนี่ยคลั่งระบายหาสบายจังกุยแก่บานมอมันดมไอ้จังระบอสบายเลยการหยิกแก่หยิกแก่บานมออาเกาสิกาจังสลับคลาจังเกาสิกาทำไมมาไงนึกอดเมียนไปเยื่อซอกก็ตึงอุดตึกดอกกาเอลจังกาได้ระบอกวิพลาพระโดระหดจังมาขณะสลับระหดดอนเนี่ยคลั่งสลับใดสลับจึงจึงงือสลับมาจิมเพียงครูไอ้นออ๋อยมเมื่อไหร่นะเฮ้ยมวยเตี้ยเกี่ยหายทัศน์มวยเชตเตะเมรณะสลับโดยออกเมียนกาการเตี้ยบาดดอลเปรียร์ฮอนรีไอปุถบรสัตยืงโลกท้าสัมเตเมรณะสลับโดยซอนนมอกเมียนในทายืงนี่ในจวบจะเปียเววันฉันสลับหอยในกาเตี้ยกับปนมันดังกาจีไอไอจังสลับนั่งเมียนใบดอลแต่ហើមកបែបទៀតឲ្យងាយថាវិធីស្លាប់របស់មនុស្សរាល់ថ្ងៃហ្នឹងដែលយើងចេះតែស្លាប់ទៅហ្នឹងដោយសារអីដោយសារអាយុខ្លីបានវាឆាប់ស្លាប់ហើយស្លាប់ទៅហ្នឹងដោយហេតុអីថាហេតុទាំងអស់មានច្រើនណាស់ប៉ុន្តែរួមដោយខ្លីមាន4ហើយញោមចាំស្ដាប់មើលហេតុទាំង4ហ្នឹងស្រឡាញ់មួយណារើសមួយនោះទៅបើចំពោះអាត្មាមួយណាក៏មិនយកដែរទី1គេហៅថាស្លាប់ដោយអស់អាយុខយៈមរណៈទី2គេហៅថាកម្មខយៈមរណៈស្លាប់ដោយអស់បុណ្យទី3គេហៅថាឧបឆេតកកម្មូនីស្លាប់ដោយអំពើកម្មពីចូលមកកាត់ផ្ដាច់អ្នកស្លាប់រាល់ថ្ងៃហ្នឹងអញ្ចឹងមួយទៀតគេហៅថាឧបយខយៈមរណៈស្លាប់ដោយអស់ទាំងបុណ្យទាំងអាយុតំណាលគ្នាអញ្ចឹងមានតែ4ហ្នឹងឯងដែលយើងឃើញស្លាប់ហ្នឹងនោះទី1អាយុខយៈមរណៈស្លាប់ដោយអស់អាយុញោមណាបានអាយុចាប់តពី75ឡើងទៅលើដល់100ជាងអីហ្នឹងនឹងសិតទៅស្លាប់ដោយអស់អាយុដល់តែស្លាប់ទៅអស់ហើយអត់មានយាយណានៅបាន200ទេសត្វថ្ងៃក្រែងតាអាត្មាអីមិនដឹងប៉ណ្ណាអាត្មាថាហ្នឹងវាមិនដឹងមែនហ្នឹងវាមិនដឹងថាខ្លួនឯងបាន200អីអត់អត់មានងាយណាបាន200ទេពីព្រោះថាអាយុរបស់មនុស្សយើងអាយុខៃត្រឹមតែ75 80ហ្នឹងហើយបើលើសហ្នឹងបាន100ជាងតែបន្តិចហ្នឹងល្អណាស់នេះគេហៅថាស្លាប់ដោយអស់អាយុវាអស់អាយុអើយស្លាប់ហើយទី2គេហៅថាស្លាប់ដោយអស់បុណ្យបញ្ញខយៈមរណៈឬកម្មខយៈមរណៈស្លាប់ដោយអស់បុណ្យញោមដែលឃើញមនុស្សស្លាប់នៅវ័យក្មេងនេះអ្នកខ្លះគេនិយាយថាអញ្ចឹងកុំតែខ្វល់រស់ស៊ីឲ្យតែមានលុយចាយមានបាយហូបគ្រាន់អាហ្នឹងឯងឋានសួគ៌ឋាននិព្វានប៉ុន្តែអ្នកស្លាប់មកកណោនោះសួរថាលុយអស់ហើយនៅលុយតានៅបាយតានៅផ្ទះតាហុយមិនក៏ស្លាប់នឹងឲ្យមកវិធីអត់ដឹងធរធរនឹងស្លាប់តែអស់បុណ្យណ៎ឯងនៅលុយមែននៅបាយមែននៅរូបកម្លាំងសាច់ដុំប៉ុណ្ណាណៃមែនប៉ុន្តែណ៎ឯងអស់បុណ្យត្រទ្រង់ជីវិតណ៎ឯងស្លាប់ទាំងវ័យក្មេងអញ្ចឹងបានយើងឃើញក្មេងខ្លះស្លាប់មកកណោហ្នឹងមិនមែនសឹកតែដោយសារអស់លុយចាយអស់បាយហូបទេគឺអស់បុណ្យអស់បុណ្យត្រទ្រង់ជីវិតអញ្ចឹងបានជាគេឲ្យយើងខិតខំកសាងសន្សំបុណ្យគេហៅថាធ្វើបុណ្យចម្រើនប្រជជនហ្នឹងដោយលោកយាយដោយញោមអញ្ចឹងណាគាត់ខ្លាចគាត់អស់បុណ្យស្លាប់កូនគេចម្រើនប្រជជនបញ្ចូលបុណ្យឲ្យញោមបន្ថែមទៀតឲ្យញោមមកនមស្ការប្រតនត្រៃបានមកក្រើទៀតមកស្ដាប់ចម្រើនព្រះបរិទ្ធបានមកជ្រោយទៀតស្ដាប់លោកទេមកជ្រោយទៀតប្រគិនបច្ច័យ4បានមកជ្រោយទៀតដូច្នេះតម្រង់ទៅចប់នឹងញោមអ្នកម្ចាស់បុណ្យនឹងកើនបុណ្យបានមកកណោទៀតមិនដឹងរស់បានប្រមាណឆ្នាំទៀតទេដូច្នេះស្លាប់ដោយសារអស់បុណ្យបានកូនចៅគេសពបុណ្យបញ្ចូលបន្ថែមក៏មកវាឆាប់អស់ក៏មកវាឆាប់អស់បុណ្យនាំឆាប់ស្លាប់បើដូច្នេះហើយញោមញាតនឹងបានអាយុតទៀតហើយបើសិនជាស្លាប់មួយទៀតទី3គេថាអាយុខយៈឧបយៈខយៈមរណៈស្លាប់ដែលអស់បុណ្យនឹងអស់អាយុតំណាលគ្នាក៏ស្លាប់ដូចគេថាភ្លើងជាគៀងអញ្ចឹងណាអស់ប្រជេះក៏ស្លាប់អស់ក៏លុតអស់ប្រេងក៏លុតដល់ឲ្យលើក្រោយអស់ទាំងប្រជេះអស់ទាំងប្រេងក៏នៅតែលុតដែរអានឹងគេថាអស់ទាំងអាយុទាំងបុណ្យក៏វាស្លាប់ហ៎ហើយដល់ទៅទី4ឧបឆេតកកម្មូនីអំពើកម្មពៀមកកាត់ផ្ដាច់ជាគៀងនឹងប្រេងនៅទេប្រជេះនៅទេប៉ុន្តែគេផ្លុំប្រលុតសត្វហើពៀរឃើញស្លាប់មនុស្សយើងលុយនៅមានទ្រព្យនៅមានកម្លាំងក៏នៅមានប៉ុន្តែឡានវាផាច់បុកស្លាប់បាត់ហើយជួនកាលត្រូវរងគ្រោះឆក់ខ្សែភ្លើងធ្លាក់ទៅលើដើមឈើឧបទ្ទវហេតុស្លាប់បាត់ហើយអានឹងគេហៅអីគេហៅថាកម្មពៀចូលមកកាត់ផ្ដាច់អញ្ចឹងបានយើងឃើញមនុស្សខ្លះស្លាប់ដោយមានកម្មពៀចូលមកកាត់ផ្ដាច់ហើយបើសិនជាមនុស្សយើងមើលមិនឃើញទេណាញោម
อันนั้นชวนการยึงอัดภัยที่ปัญญาบยึงดังทางสลับรอไงนี่เพื่อชราอันกรรมเปียโจรมากัดพัดปีปรุ่มมนุษย์ยึงตีมวยควาบอนตีปียึงมันชื่อเปิลคลายึงเมียนศิกดายประมาทปีปรุ่มจักรโบราณกอดเมียนศิกดายกรุบในขนมคล้วนตือกลายนะก็เมียนเตวดาไม่นะมนุษย์ในกรุบกลายได้บางยังเมียนกากรบจ้าตุ้มระซาเพียบสมองตรองในหนึ่งคลุนตื่นตีกระไรนาตีบดากระไรน้องไทยอาซาบางยังเมียนทอกัดติญูในหนึ่งคลุนตื่นตีกระไรนาตีบดากระไรน้องไทยอาซามนุษย์นั่งจราณอายุเวงปันแต่เบอร์มนุษย์เมียนเสกได้ประมาทในหนึ่งคลุนได้จ้าจ้ากอดหายทาเฉลยนู่นนะโยมนะมนุษย์แบบนั่งจราณอายุคล้ายดอยซาไตเตบดามันไทยอาซาหาดูชนะหายบ้านชียืงเตยอายุคล้ายโยมเนียปุถะบรสัตดำใบตุบตุลนั่งอายุกำเอาคลายนั่งหายบานชิกนองประปุตศาสนาเมียนวิธีบนมวยหายทับบนจำรานไปจนคือจำรานอายุจองอายุบานอายุแหวนต่อถึงมกติดปีปรุธาสกขาวปอยยะสะโอจิยาวเนี่ยแต่ก่อสร้างบนบนนั่งระเมยนอมโยมนั่งไอบานชุบนั่งสิกได้สกบนนังไอ้จีฮัดนอมไอบานสิกได้สกได้รู้ในรอไงนั่งดาวซาก่อสร้างสันสมบนโยมเอ็งได้จังบานเกอเอาคอมกอสังบอนบอนช่วยแทะซาเออร่วมบานแวงให้บัสันเจยงสลับกับบานตึกาขนมตีดอกปงปูสมโดยปุถะใดกาพระองค์ตรงตรัสสมดายทัศเปสัตตามริสันเตเมรนันตังให้ชีวิตังยถากรรมังกมิสันเตปอญญาปาปะปะลุปะกินิริยังปาปะกามันตาปอญญากรรมมาจะโซกตังตาสมากรยกลยานังเนจยังสัมปรายกังปอญญาในปะระโลกาสมังปตัทธาหอนเตปาในนังสดับบานในออดับไทยบ้านบำดังแปรทำไมยีคลาเจตาคลาเจบึมชื่อสุลูกอาจารย์ปีนี้นั่งเจปลายทานเจสัตว์โลกตังอ้อตะการลางห้อยตรึงตะสลับห้อยบึมมันชื่อเปรียเตจะนำมือละไอ้ก็สลับดังสัตว์โลกตังอ้อการลางห้อยตรึงตะสลับปันใต้สลับตื่นโน่เนน่าทัวบอลทัวก็ซอลที่อ้อยมาการจีมนุกเว้นที่อ้อยมาการจีเตปดาเนน่าออดเมียนบอลก็ซอลที่เมียนตะบาปตื่นรู้แปดเดชานาโซรกายาใบบุญตกแผ่นใดนี่เอาเนี่ยดนตรีที่มาการมาดองเนน่าเมียนบอลบานมาการจีมนุกมาการจีเตปดาเนน่าออดบอลตื่นรู้แปดให้โดยชนะหายบานเชียร์ที่เอายึดคอมก่อสร้างสันสมบอลเนี่ยนาไดเมนปัฒนาศิกได้สกดอลครูนยืงนั่งขัดคอมก่อสร้างบนเรื่อยๆตื้อปรุธารู้ในรอไงบนเวทโรตรงทูตำนาตึกเจสตึงไตรปรีเวงกระปงจามปูสักบัตตะบองเตยนะเตปดาไทยอาซามันงีเมนอุปสรรคปรุธนากลับพลุกเตยพลึกตึกพลึกตุกก็มันงีลงก็มันงีเล็กเตยปรังเตยอเมริกก็มันงีเลียยนหอบบัดโดยชนะเตยนาสกไอ้น้องนั่งเตปดาไทยอาซาปีปรุยืงเมียนบนนั่งยงคดเมื่อเนี่ยคลาสกิสลับจีนวนมุนอ๋อรอบเรียนเนี่ยไอ้มันก็สลับโอเคในตัวละไงนั่งนั่งได้สายได้สาบอนได้นะโยมยึดพุทธบรสัตต์ต่างลายย่อยหัดในหายบ้านโลกสมดายทับเบยื่อปัฒนาซอกขัดคอมทุกบอนเรื่อยๆบอนนั่งใส่คือสิกได้ละอ๋อครุฑย่างตั้งไปช่วยเกตั้งไปเจ็ดสมองตั้งไปอันครัวตั้งไปสันดาวตั้งไปเมียนทอกัดยิ้วกิหายบอนดอลตะเปลประองสำดายจังมนุษย์ได้กิจเรียกลาเกินนอมคืนทุกบนน้อยปรุงเปรียดจังเตอปนามิญเนี่ยคลาในเตรียมเรื่องอโยมสดับมาดองไกรโลสำดายกษัตริย์ทอไปเตอสดับมันบ้านลุกเจ้าละธรรมะอ๋อได้บ่ายมาโฮเกชงันพ้องมันโจปูเตอไกรโลวิปรบายเตอวัวเตอธรรมะเตอเตอสมกคอลต่อเครเตอนะเกสำดายทอสำปรับปีกุนตุขอตรึงจังมนุษย์เชียร์คลาคำทวบนสมาเตียนซาลสันสมบอนอันนนนสายไทยกอดมันเชื่อกอดเป็นยุคกงกอดท่านแน่ก็มเชื่อว่าขมิ้นบอนขมิ้นก็สอลใส่เต้เกี่ยวกับโรซี่กิพูเต้เกี่ยวกับเบาเกี่ยวกับท่าเต้เกี่ยวกับขมิ้นบอนขมิ้นก็สอลขมิ้นใส่ยานาเต้กอดมันทวบนนี่กอดโยกับนอบกอดแน่กอดโยมีกอดตะกอบอันโยมมีอันตะกอบบัสันที่อันกายเป็นแมนอันกายตรอมอันเนื้อตาบานใจตรอมจังจังอันกอบตกอันบัดทุบบอลในเทดอลตะเปลกอดปัดได้โกนเตี้ยทักโกนนักกำเอาทุบบอลกำเอาเตียนไอ้นักเก็บเบ้าที่วิเคราะห์บ้านไปยาวที่เปย์แต่กอดชื่อจ่าจิตสลับตื้อนะโยมเด็กนึ่งหนึ่งกระเตี้ยเมียนตรอมไอ้นามาช่วยการให้กอบตะกำนอบนั่งมันเอาโกนดังตะเตี้ย
ดลเปลกอดตังหามตักตักเมียนตรอบไอนามาช่วยบานเมียนบนก็ซอลไอนามาช่วยบานโดยกอดอัดบานฟื้นบอลผ่องกอนก็มันมาช่วยกอดสลับตื่นเต้เจ้าตรอบสมบัติโดยเกียธาสมได้มันธาบานนาเมียนบนมอกาชิมนุเตปตานาเมียนบาปตึงรูปแปดเดรชานาโซระกายบายบุญจังสลับแต่กอดสลับตื่นวิควาบนมันบานมอกาชิมนุละอ๋อโยมกอดสลับจอตรอบกอดตึกการขนมตะโกนเนี่ยสมเตียนเกเด็กอดเมนเปียสมบัยหนึ่งมกรองสาวไทยเมียนคเนียมปอนครูซากรอนนกอดโจลที่จะประเดสันทิขนองตีปูเกนังมากรมนังดาวฤกไอเอจายกุเลงบานดาวสมเตียนเกกุเลงบานจั๊กกฐาประกอบจะเมียนมนุษย์จึงไรโจลขนองกรมเยิ้งง่ายใบจังใบใจคเนี่ยขังในปรามรอยขังนอกปรามรอยอยากขังปรามรอยได้กิดดอกพอดเมาส์กิโรสมเตียนกิเรือเอจายบานฮอกอยากขังนอกเจตดาบตัดดาบตะกิดใบใบยโรตีตีปมพอดเคยใส่มาเนี่ยเมียนตีโป้ยมกิจเจ้าแต่เมื่อกี้ท่านเนียงนังไอ้นอนจังไรกี่เมาปีเนียงนังจังไรเยอะเนียงเกะปัดดันเนียงนังเจนปีตีเจนปีกรมเกะเนียงนังเจนปีกรมเกะตั้งเกโรสีบานเหมือนเนียงนังดาวเรือสมเตียนเกะคลาเรือเอ็ดใจคลาดอลตะบานกรุบไข่ประสบบานอันนอนนาใส่ไทยกาดเมาหาวอยู่ม้อยเพื่อจะเกี่ยจะมองมุกมอดรีบข้อกลายต่างอมนุษย์ยังการมาตัวไปรออักขระไอ้เรียบเตยเตยคเนปเนจอมมากลายคเนจิมอกจอมมาจิมอกมือตั้งแต่เดียงแต่เดียงแต่คเนนั่งไงให้เบื่อสลับหอยคลายเชียร์กระบาลขมอยู่มือตั้งเรียบมือจ้องจะลอมคเนนั่งไงอันนั้นอาศัยไทยเรียบสะเดวีเนจวีตะคังนอกจิมอกวีขัดมาคเนมดขัดขันนอกได้เชื่องเวนคลายเวนคลายเพลย์ที่สมาร์ตดาและเพียงพองเพียงพองบันโดชนัยหอยกำบีเรียบจัดใจมอกเคยมกุไอคลายปันตายทอมาชีพชีมาตายนึกแต่สลันโกนนึกแต่จำดอลละโกนเจดากันใบดาวสมเตียนเกก้าทั้งไงมวยดั่งใบมาดมเลือดใดโกนโกนน้อยโกนไอเตยชอบแม่ออกสังคมไม่จำโกนไอมันรู้เต้แม่สลับไปอะไรโกนไอเตยตะไคร้รู้บันเลยจมวยแม่หมกตะดักปวดสลับตกไอแม่สลับตายชอบโกนไอเตยเต้โกนนั้นตะตัวมันใบมาดมปีใดไม้ดาวสมเตียนเกยุบตะนาเดตะนังเข้าอายกบเมียนกะตือขนอยพุยมงกบเมียนเตียสมใบกบเมียนใดทดีกบเมียนใดโลกบเมียนใส่กบเมียนได้อ๋อดาวยุบตะนาเดตะนังดอลละกบเคลียนไปเกยเลียงจานเชียเจ้าจวบกรอบใบมากรอบมากรอบจอดตะกายใดพอกนั่งเรือพบนะโยมวิสมเตียนเกยอดบานวิอดวิเคลียนให้ยังไปจารณาเมื่ออ่านนัดกอดนะอดบายโฮปให้อดขาอิสเดียตีอดกระเตียลขนอยพวยมงติดอดเตียสมบัยอดใดทะเลตีดเฮ้ยเมาปีหน้านั่นก็กำซอดมาแล้วจิตมนเสถียรไอ้ตะลังเมียนตรอบสมบัติปัญนาไหนนะเมียนตรอบสมบัติไอ้มาสันทัดปัญแต่หายแต่มันเชื่อบ่นอะไรคลายครูนจิตเนี่ยสมเตียนเกณฑ์จังอ่ะกอดดาวตึกดอลักเตียกอดจิตมนโยมไอ้สับแต่เวียนจำจิตลือนั่งไอ้เรื่องจำชีพเนี่ยบัดเบาสายไอ้เชื่อมันเชื่อเมียนแมนมันแมนในพิภพโลกกิปคาเมียนแมนในกิสไวน์รอกรุปเตเนี่ยจำชีพคือเมียนแมนเปิดประกอบสัตว์ฉลองปเตฉลองแขกเกิดมาใหม่มันตั้งแต่สกอลพังนอมใหม่ตึกดอลกลายเตียจักเตียดำนั่งสกอลนี่สกอลนู้คือเมียนฉลานนะอัตมาสัตว์สายเชื่อมือเรื่องกรุปเตเต้การจำชีพคือเมียนเปิดประกอบคือการสลับลางการเว้นคือเมียนเปิดประกอบเนี่ยคลาดแต่เฮ้ยไม่ไปชูนารอมชูนารอมใช่ไปชูนารอมเจ้าบานไปโจรวมบอลขมอยกีไปชูนารอมบานเนี่ยการมองเวดดังนั่งไปชูนารอมบอลขมอยเนี่ยเจ็ดนั่งไอ้เจ้าไม่คลาดโกนการนึกแขกนาแขกนาช่างไงไม่ได้ตัดดอกของปานารอมไม่น่าไปชูโดยฉะนั้นเฮ้ยเนี่ยดันมันเชื่อกันใช่ทรมเลยแฮทอลปะเดซัดปันธาเลยนั่งปีพบลกสไบน์รอมือตึ้งมนุษย์จำชีพเมียนจังแมนอันนั้นอาศัยไทยนั่งมนเกปิสมัยเพื่อได้ทัวร์กิบอ่าลกอดจำชีพโยมกอดเคยเปียกกอดจึงกอดดาวโจลมองตะมองด้วยอันลือลือตามเพลย์นั่งโจลมาดอกขนมเปียกเฮ้ยยัยปีโกนกอดลานทัวร์เสร็จไทยตึ้งเวียนเมียนโกนโตโอาคนโตๆนั่งวิเคราะห์มนุษย์จำไล่ดาวสมเตียนเกมุกหมดโดยปรีใบซัดวิคลาดนอมคเนสไรยุ่มดาวตะไรยุ่มง่ายง่ายอะปกเกนั่งเจนมาฮะคนนั่งวิยุ่มไทยวิคลาดไอ้เนี่ยสมเตียนให้มุกอักรมาเลยอะปกอันปตามาถัดเถื่อบนเถื่อเตียนนั่งวิคเมนไปย้อนอันมันเอาใจนะเนี่ยบำราหางเนี่ยบำราเนี่ยบำราเจนมาเก็บกอบคนจะไหวในเกจุกงไกจุกงไกปังดูปลุกตั้งหามจึงรัดกิจจับเชิงโอ้ครือตะดอนบกเตี้ยกับเวงปลุกตะเลือกกับโนสมรามให้โยมเมื่อนานาไวนานาโกนครูนัยเนี่ยโกนครูนัยไวครูนัยบอกเลือกกับโนสมรามมาแค่นั้นโกนพิจิตรมนนะ
แล้วเอาไปจีบมนปนกนในแต่ได้ปนเอาสลับมอมาการจีเนี่ยส้มเพี้ยนแล้วมาส้มตรอบครัวไอซ์ก้นเกมันเอาที่ไวเอาปอดยาวเตี๋ยแล้วนั่นเลยกำโนสำรามตั้งหามตัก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 ตั้งหามจึงรัดปปุ๊ดยิงมาดอกระไลนังบันบาดสู่ประหานนท์อันนนท์มันเคยก้นขมิ้นอันนนท์ตะเคยตั้งหามจึงรัดนั่นเลยสำรามนะอังทานนนท์แต่หางมูลสไรมามูลสไรจีก้นเศรษฐีนังกอดมันได้เชียร์ทลานนังประซององสาวเวียเนนาเต้มันได้เชียร์สตัดทอทุบบอลในเต้ประหานนท์แต่หางเชงเมาเชงเมากระเอิดกระต้มมันกระรุบมันควายกุมใส่เต้ป้องสุธามูลสไรนายสกอลกมาเนี่ยดิอะไรมันสกอลเลยมูลสไรนั่งปุกนายเนี่ยนี่ปุกนายกดการมาเฮ้ยอะไรแม่นเอขยมเต้เอขยมมันแม่นมากาทับติดจังเต้เอขยมเปรียมาตัวเอขยมเตยทานเลยบาดหายเอขยมเชื่อศาสนาเปรียปรุมเปรียปรุมมาตัวเอขยมเตยทานเลยบาดหายอดมากาทับติดจังเต้ปยาคือปกายชิมวยเปรียองทันแน่มูลสไรนังห้อยอันนอนนาเศรษฐีปกนายนายประหารที่มันดังเต้อันนอนนาเศรษฐีนั่งกบกับนกพรำกันไล่เนาะนายจำนองอัดดังเต้เนี่ยไอ้นอนลือแต่กับนกพรำกันไล่เรียนเห็นปากไก่จิโรเวเมนได้อันบานคลาจังบานปองทับบ้านนายจ้องดังไอ้ปิดนะแต่โยขมิ้นนั่งงูตึกเอาสัตว์ไปจับใบเอาแฉนายนั่งดังไอ้กับขมิ้นนั่งปรับกับนกไปเลิกปีกับนกสำรามจะลุตึกเลี้ยงดอกสัตว์พลังโยมจะมองคุยไปจอกบายไม่ไปสลับนะเลยรัวไปเนี่ยเก็บไปจอกบายใช้แอดเมนกำลังคุยรอนนักจอกรอนนักล้างดาวตามตามระบองชิงออลแต่แน่มวยแต่แน่มวยแต่แน่มวยกวาดบานต่างปรางกลายเมนขนมสมัยนู้มนุษย์ได้กระปงติเชื่อศาสนาดนตรีประปุตเติมหนังตราดังทำไมทำเอาของสอบใส่ศาสนาสับตะพิบเอาละมองกิทันได้มนุษย์ยืนสลับตะปิดจิกการเป็นแมนหายเนี่ยได้มันถอยบ่นการเตยจิเนี่ยกรอแมนเบอร์มันชื่อเตยเมื่อในโลกเศรษฐีการเป็นเนาะมาจึงอ้อปรับกับนกปรามกันไรกี่กวาดบานแมนเปิดประกอบนะเอาเป็นนกโกมนุษย์มอรบรวยรบปอนเนี่ยหลังแน่นมาเมื่อจ้องดังตาเรื่องนึงปิดเตยมันปิดมาเคยปิดแมนเอาลูกเศรษฐีย่อยลูกเศรษฐีพิจิตรมนจินเนี่ยเมียนอะไรจินนี่จินเนี่ยกรอให้มุกรูปเรียงอ่ะกรอปนพอต่างฉบับนะปลุกสกอลกับนกบกอดกายมาบานบานมนุษย์มาฉลาดปองก็สมใดทอขนมกาเนาะปดตามมัทเทตนะมัทเทติปิลูวิหายเตอัตตาให้อัตนาวนัทเทกเตาปดตากเตาธนันเตจนปีลกันตุกันติงห่วงไฮตรอบอันเมียนระบออันเมียนโกนอันเมียนกับปนดลตีบัมพอดสลับตึกขมีนตรอบสมบัตินายโยแต่ตามครูนกลายปีบอนเต้เกสดับทอกิยุลโจลเจ็ดบดโดชนาหอยเนี่ยตั้งออกนี่ตัวใบยังเมียนบานตรอบสมบัติปันนาโดยแต่ขมีนบอนช่วยเต้อาจอายุใครอาจเมียนอุปสรรคอาจเมียนครัวธนาอาจเมียนอุปัตตะเวหัดไอหมอบเบียนอาจสลับตึกการขนมกลายเท่าเปียบบดโดชนาหอยต่อแต่เมียนบอนช่วยตรอตรงเกสดับทอกิจเรียทลาเนี่ยคลาสสำหรับสาวตาสักตีอนาเกียเนี่ยคลาสไวครูนเชียวบาสอุบาสกาเนี่ยคลาสโจสมาเปียนซัลเนี่ยคลาสเชอเอาเตียนไปไงนังเตอร์เนี่ยคลาสชื่อไออันนั้นใส่ไทยปีเนี่ยอปโกนก็เธอแต่มุกเล่นลองเล่นลองไอลูกเตะจอกไปอะเตะไอเตะเหมือนปลุกให้พองเหมือนโยนเลยพองอัดปลุกเกสดับสำหรับเมียพอลกิโยนเลยร้อนไอเหมือนปลุกพองเมาปีไอเมาปีอัดเมียนสันซอมอปะในไซในกาสตับการตอนเปรียดตอนละปีเชียดสตับปีเปรียดตอนขมีนปานในมาเต็งคอยเธอแต่บกเล่นหลงเล่นหลงกิจจอกจอกมึงเกย์ท่าอื่นยมเมื่อกันได้เนี่ยฮาวิบันเลิกลังครานรุมเล็กตอนโยมเยียดทาอายุชีวิตระบอยยืนเชิดแต่ตึงมกหายบดชนะบานโกนใจเก็บเนี่ยเล็กเพื่อบนเอาจังดาวซาเรื่องราวอันนั้นเราเสร็จไทยมันนั่งเชี่ยกมรูสราพายเคยเตะใบยังมันทุบบอลยังอาจเวิลกับนาเติงจังใบยังทุบบอลอาจไทยอาซายุยงนั่งไอ้บานแวนบานโกนใจกิดทุบบอลเฉมรานไปจนนั่งนกวิมีนเรื่องสลับโดยกรรมเปียมากัดพัดนั่งเฉยสลับโดยกรรมเปียมากัดพัดโยมเยอะแต่ยังอาจจะลบดอกกรรมเปียรวยบ้านนะไอ้คลาธาฉบับพุทธศาสนายังธากรรมเปียแต่ยังเติร์ทเวอร์คือยังเนี่ยตัวยังมันอาจโดดออกบานเนี่ยปั้นแต่ไปยังกึศตามทอยเชิงแมนเทนอาจโดบานอุปมาถ้ายังจะเปียลุยเกยเติร์ทซองปั้นนั้นยังอาจมันซองก็บานได้ขนมกะดันไหนมาจากปมนอลเกยมาจากตามเกยกิทาเกยแรงตีไอ้กิบกุลอยดักไปจังบักซองไอ้ยังเมื่อรุ่ยพลุนท่าอย่างนั้นมันยังเมียนเปียอยู่มวยสัตว์ดตีอ่ะยังอาจจะรุ่ยเปียบะซันจีเนี่ยดตีน้องเกยโดชัดกิทาขยมแรงจองเปียอยู่มวยในไอ้ยังขยมโชว์ไปจังยังพอดเปียได้จังบ้านจิกาทุบบนนั่งดำไปรุ่มลวดในกรรมเปียนั่งโยมอ้อยปีเนี่ย
พี่จะนอนดามเมียนเรืองขนองทอมมาบอสนะปีเนี่ยพระใดประปนเรียบกาเรียบกาห้อยคลายเชียปีเนี่ยพระใดประปนนั่งเอาโตมาเตะพระใดนั่งปลอกประปนนั่งใส่อัดเมียนบานโกนในมะกรอบซอสนายหานิปเชียพอบเมียนหยับจึงชูปติดอัดเมียนโกนในมะกรอบมาได้ขมิ้นไพนะเบื่ออัดโกนจังอันอัดเมียนไอโตปูเตะใบจังตัวรอใส่ขมิ้นมวยเกิดฟื้นประปนจังเอาเบื่อเมียนโกนประปนเขมรมาครอยนัดได้จะนับบอกเกตรงกว่าบาดหายประปนดาวมันเนี่ยเอาขนมปูให้อันตะเกียกเอาโคนมาตรอบสมบัติตะลึกเกอให้อันออกเลยอันรอมาซื้อใบกุมชายโคนเกอเอาตุกไปลูกอันบานโคนมาตรอบเอาไปในโคนนั่งเพื่อทนำตำเละก็ตุลวงเกอเอาเกอหกเนียงเอาหกทนำกระซาก็สกปรกหล่อเนี่ยไงนัดเชื่อแต่ไปชื่อหกเท่าทนำตำเละก็เกอชูตุเละเชียมรำไรหล่อหดดอสลับเนียงนั่งสลับบัดดังท่ออันจันเบาเกินเนียงนี่ตำเละโกนังตาจันเบาเกจงกับนมคังน้ำมองสลับเติมบัดรอสารตินี่สลับเติมจงกับนมมองเนียงไอจำมือนะอันนั่งกับใจโกนเนียงไอเวงบัดชอลปัดเติมจงอากับนมนั่งตะการจีเมชมาหนึ่งเตียหนึ่งเนี่ยตำเละโกนเกินเนาะเป็นสลับเติมการจีเมมอนหนึ่งเตียหนึ่งอาปีนั่งจำกองคเนลเฮาได้ยังมือตะเมียนโกนอันเตสีชมานังจำลมเมื่อมอนนังเมียนโป้งสิกติมอนนังเมียนโกนสิกติมาเชียบจีเมมอนในขมิ้นซอลโกนมวยติเมย์มอนนังจองกับนมมาดองเรียบสลับเติ้งยังไอยังชมาซีโกนอันจำเมื่อนะจิตกร้อยอันเมียนเอาข้าอันซีโกนยังไอเวงเนียงมอนในสลับปลุกตะการจิตชมาอัตตะการจิตคลาไอเนียงชมาเนาะตอนเราสลับเติ้งมาการจิมรักอามรักนังเมียนโกนประมาณคลานังจำซีเวงมาดองซีแต่ละหดเอาแต่เนียงไอเมียนโกนซีละหดจังไปจวบกำปีขึ้นจังซีระหดอ๋อมาจีบนังเนียงมารักนังอัดเมียนสอลโกนมวยที่เปรจ่าเรียบสลับเตยจองกับนมเตี๊ยทันเนียงไอจำมือแต่อันเมียนเปรเมียนเอาข้าอันซีโกนนังไอวิ่งสลับปะเนะมอกาจีบขมอยเปรียใบสายนังสกมนุเนี่ยยังมืออัดเคยเดปุเปรียใบสายนังปุซีเปรไอกิสานอะไรเงี้ยนังนะปุนังหายแต่เยะปุเยะนังเปรียใบสายแต่ซีเปรนังไอหากดอลแต่เปรเนียงคลานะมอกาจีมนุปันแต่เมียนพระใดเมียนโกนอะระหดโยมสกอลปีอะไรกันนะโยมจะสกอลไลโก้กับใบอะไรกันปัญญโยมเขมิงแผ่นสกอลเลยเขมิงแผ่นลาธมาสกอลอะไรนั่งบานมวยงอบบานปีสลับบานใบสลับเดี๋ยวมันกงนั่งแก่อะไรกันเมาปีไอเนี่ยอะไรกันนั่งนั่งง่ายกำปีจมวยเมาปีนั่งไปจำแต่โยเนียงนั่งบานกันอะไรบานกันอะไรเลือกร้อยดังครวนปีเนี่ยก็ได้ประบุเนี่ยกันเยอะนะแต่นั่นนั่งอัดบานเต้มกตายนั่งสลับเตี้ยได้ปีพรุ่งเมียนขมเอาเปรียนาได้ไปจำโยตะโกนยิงเราอ่ะแล้วยิงเมียนได้ไปที่รถเต้ต่อแต่นั่งสกมายโยโกนตะปูนนั่งสกมายขมเอาเปรียยะนาไปมารอขึ้นนอนคืนประดายคืนแต่นั่งข้างสกมาได้โยมาอ่ะมนุกจิตขมเอาเปรียนั่งไปดังตามดังตามมาดอตตำนายคนนั่งขึ้นภายในสกแน่เนียงรถเตยนาปีจิตมนนะสี่โกนยิงขมิ้นซอลมวยเต้อันเลิกตื่นนาบานได้ขาดเอาโกนมายืนสี่ยืนเตยโยโกนยังไงโยชีวิตโกนยังไงบานเนียงนั่งขยมมันเอาที่สลันโกนมันนั่งรถเตยนะไปขบายวอดครับรถพลุโจรขนมวอดรถม้าปองกระปงกระติสนานจังมันนุเนยจุ่มจังเนียงนุ่งรถกัดมาโดนมกเปรียโยโกนมาดักทวายเปรียเสมอดอกดอกละเคยกิโยโกนทวายเปรียเนียงมันเห็นตะดามบึกทวายเปรียให้อันตะดามเปรียเวมกาเอโยโกนมาทวายเปรียจังตื้อเนียงนั่งกุยเข้าไปนั่งอันเนียงเยอะนั่งกุงกุยเข้าไปนั่งได้ฟ้องก็สมได้ท่อกาจองปีขณีนั่งเวียนมันอาจสงบประงบเตปีมันอาจสงบประงบได้กาจองปีเตบายึงนู้แต่จองปีไงนั่งยึงชนะไงก็ยึงจันไงนั่งยึงไวเก่งไงก็ยึงไวยึงไงนั่งยึงเปลี่ยเก่งไงก็คิดเปลี่ยยึงไงนั่งยึงซองสักเก่งไงก็คิดซองสักยึงอัดเจาะจอบบ่าวจองไอจอบตอนแต่เล่นเตะตองแรงจองปีนั่งขณีแรงจองกับนมนั่งขณีคอมฟูละอเรียงคล้วนปานบานสงบปีเนียงตั้งปีเนี่ยนั่งสดับทอยโยโจจัดเนียงปรีใบสายนั่งโดจัดตะมองโยมเบยจังขยมแรงจองปีไอแรงโยโกนกีตกไอโกนกีรัวช่อก็มาไปจ่อปีที่คลายจิตคอยกิโยโกนขยมบิงบ่ายจังเนียงก็จังตลอดตัววิ่งแรงโยปีเนียงนี่ก็แรงโยปีโยมไม่เคยนะเคยรู้กรรมปีกันได้กิโดจัดรัวจังจังบานมนุคลานะเยี่ยคลานะอยู่สอบคืนโยมมาบาลตรองโยประมาณดองปันโกนจะต่อว่าได้กิตกไอหนึ่งแต่ทายใหญ่นี่เอาการที่มนุษย์อยู่คอมทัวบอลทัวสาวทัวเตียนจะนั่งให้มันปรองกันสารนั่นแต่วัยวงเนี่ยแต่เราอะไรโยมาบาลปรองโยโกนเก่งวอกระทาได้กอดจองเตยวอดอยู่ให้ปันตะขยมได้โยจ่ายหรือพญากรมันเอากอดเตยวอดบ่ายจังส่งกรมโยกอดจำยมเอากอดเตยวอดจำยมเธอบอลจุนกอดกิตตกตะตอไอ้บนปรามชนามเตียน
รื่องจังจังอาธรรมะดังมกนอเยตามาปราบอาธรรมะอยู่สอบเคยออกสหอยออกลอยจ่ายอยู่สอบเคยเกี่ยมาประบวลเกี่ยมาย้อนนั่งสัตว์ปรองปรองเตยนั่งสัตว์บีบีเตยไอ้บัญเชิดเฟอร์ซาลเฟอร์เตียนรวมในต่อเตียบบ้านนั่งอยู่ดอยจังเตยดอยเรื่องนั่งจังโยมเมื่อคดีเกิดตกไอ้โกนนั่งรัวโกนนั่งรัวปานอายุแวงเตยนั่งเมาปีแฮดไอ้เกิดวายเปรียอะไรปานไงนั่งเกี่ยวไม่เกิดวายเปรียได้การปิดไงนั่งมันจะนอมโกนโกนนั่งนอมไม่เออนั่งเอาตัวไตรสรณะกลมปดแทงสรณะกิชามิทอมแทงสรณะกิชามิสังแทงสรณะกิชามินั่งดอนในบทปดปทอปซองจิตติปังไงจังโกนโกนกิโยมไม่ถวายเปรียบาดได้จังไม่นั่งคิดโกนใจบอกเปรียอะมนุขมอยเปรียนะเลยเห็นเบียดเบียนในบอกเปรียได้ตบอายุบานไว้หอยสมาเตียนซัลหอยสดาเปรียประดับได้อายุวัตนะกมาจังสดาเปรียประดับอะมนุขคนแรงเบียดเบียนได้อายุวัฒนะกุมารนวิญโยมาโกนังตะบอกปีเนี่ยตะบอกมวยสัตย์เตยโยปปุลบานโกนนอมโกนมาทวายกุมตะบอกชิปุมาทวายกุมโคลนไอตะบอกจูนปอยบานอายุมรอยดาวตะลึกไดโกนไอทวายกุมตะบอกจูนปอไอเออนั่งชงอลไม่กุมจูนปอใจขมวยนังพ่อตะบอกนักสับประทัดใจขมวยนังเปล่งไงติดหลับตัววิญหายฮะเฮ้ยมันจังคือเนี่ยเป็นเมียนกัมปีเปิลไงที่ตรึงอ่ะมนุษย์จีเยะทัดในกรอมการตรวจตราระบบดัดวีสวอนตรึงมาโยชีบดโกนนั่งฮี่ขยมสลันโกนนะขยมมันเอาสลับที่จะเพิ่มไม่ช่วยขยมพ้องถ้าช่วยอัดบานเต้ขยมมันดังพิธีเต้ปันเต้ปะปุ๊บปะองกงนั้นไหนตะสัวเปรียะตะดังไงตะสัวเปรียะก็โยโกนนั่งตะทวายกงเปรียะสัวตะปองทานจังแมนบางท่านโกนนั่งเปิลไงที่เตยสลับให้ปีพรุ่งเวียนกรรมปีจมวยอ่ะมนุษย์ได้จิตสนาระบสดักเวสวรเปิลไงที่เตยโยชีบดโกนนั่งอ่ะบ่ายจังเพื่อไม่ปองจังไอโกนนั่งรู้บานปปุตโลกธาเมียนตะเพลมายางเต้คือจมร้านเปรอะประรัดเปรอะประรัดได้ยังหายตะโสดมนโสดมนนั่งนะเปรอะประรัดประรัดตะประรัดตั้งเปรอะตะเครื่องกาปีเรียรังอปสะครัวธนากากันในกมอยเบียดเบียนเครื่องกาปีอายุยืนนั่งไอ้บานแวงช่างไงบานจิตขมายยืนเนี่ยการประพุทธศาสนาไข่นาประดอยโยมือนิยมนิมนต์ประซองจิมรานแปรประรัดไปชอบประวัติช่างอ่ะอายุวัฒนากรมาบานมาดอลเตียไว้เนี่ยปกนั่งนิมนต์ประซองจิมรานแปรประรัดปมเปิลไงนะโยมนิมนต์องนี่องนูมาโซดอลทั้งไงที่ปมเปิลนั่งประพุทธก็ยิงมาโซจิมรานแปรประรัดได้เปโนอะมนุนุ่งเบียมาโยแมนดอลเบียม้าเคยโกนนั้นกิสตับเปรียประรัดกิวายกุมเปรียวายกุมประซองอะมนุษย์เวสัลเตียบเชียงประซองเวมันเห็นห้องไปเลื้อให้เบียกระทากเกลียดใจโกนใจเปรียแต่ให้อันแต่ดามโยก็มันกาอฉันก็โดนจัดแต่หลับตัววิ่งได้ตกไอเกลัวจ่อเชียวโยก็ตกไอเกลัวจ่อโกนนั้นรัวปานอายุมารวยมาพัยนะโยมโยมเมื่อไงนะตำเนียตรัสลับเปิลไงดองไงสลับให้อะมนุษย์กิโดนจัดดอยซาเยื่อทวายขลุ่นมาพนองกับปุตตศาสนาสับในเปรียประรัดบ้านอะมนุษย์วิโดจัดตกไอรัวต่อตีดจังให้บ้านโกนโกนกินมนต์ประซองมาจำเริญเปรียประรัดไอมาได้สับนั้นไอกอดบ้านอายุแวงต่อตีดให้เบโกนโจรวมสับได้โกนนั้นกับบ้านอายุแวงต่อตีดได้ให้บัสันจะยื่นสลับก็ยื่นสลับตื้อจมวยหนึ่งบนจมวยหนึ่งทออาได้นี่หายบนจำเริญไปจนโยมสับบ้านในออดอาจำรานปัจจุบันจำรานแปรปรัตนั้นเกี่ยหายท่ายุบวัตนากรรมไอ้อาดักบอสบอกสาวตึกนั้นเกี่ยหายแต่ชีวิตมหากรรมมันนั้นสมขมาตัวกอดปีปลัวยืงไกลโลไปทลอบหมดทมหมดตูดแสดงเยธาเอากอดเปลือกกอดไอจวนกาตึงการในปีขมิ้นปีตูดปีตาดยังสั่งดังไอ้เนาะขังแม่ขังเออไอ้ดอลทมหอยเวลบุลกาเงี้ยไปก็โยโกนโยใจมาพญาแม่พญาเออติดทุบบาปลายกอดไอ้จังตึ๊กก็มาไอ้กามปี้บ้านแกเอาไอ้จานั่งมานอมในทบนอมโกนใจถวายกุมสมตัวแม่เออบุแม่เอออัดตัวเอาไอ้กามปี้ประมาณน้องยืมวิรุยคลุนได้ไอ้โลยแปะปอนเปลือยแม่เปลือยเออมือโกนมือใจหรือก็ขังแม่สำล็อกสำลังไอ้ใดหมดทมหมดต้อยไปยังมันบานสมขมาตูเต้เป็นนอมกรรมเปลี่ยนแจ้งโยมกาเปลือยไม้มือโกนมือใจเปลือยไม้ถวยไอ้นักกอดเมียนคนทอให้ยังมันสมตู้เวียนเมียนกรรมเปี้ยยังกาจิกโยมเปิงเรเกรอบเรียนแสนชั้นน้ำหรือกาจิกโกกับใบตำไรใส่เอาเตะเฮเกให้ยังทอบสำล็อกไม้สำล็อกไอ้นักดอลการล้างพเนจรวิ่งโยมดาเตยเชื่องมือเตยไหลดาเตยกาดมือเตยทะบงบังม้อนงอตีดอกดำตรอกงอปกลมาเตะบึงก้อยตกชิมวยเก็บในสำลังมีดดอกดูซีกติวไปชอตามเพลย์ไทยสุดโคลปันอันในมือลาม
หากตกตกในเมืองมอตัวปีนี้นักสู้ตั้งแต่กี่หักไอ้ยังหายไปยมดังหายไปนานในพนักดังเมื่อตนาบอกอันนั้นมาไปไอ้พนักเวทพนักบอยจังเวทกรรมปีต้องอ่อนนั่งมาไปสำลักไม้สำลักเออให้อดบานสมขมาตัวกอดฮะจนการมอดทุ่มมอดตัวแสดงยิ่งได้กอดจังมาเชียดยืนนั่งอดบานสมตัวกอดตื่นนะก็เถื่อนมอดเกินกิสได้เอาจะเราทัวไอ้ก็มันใจจัดเก้คลายแต่เชียร์ขยมผงเรือกิสได้กิประตูการจิตสัตว์เทียดได้ในชานบานกิเอาโกนเจ้าสมขมาตัวไม่เอานังไออันนั้นไอ้กิหาท้าชีวิตตะมหากชีวิตตะมหากรรมยืนรุ่ยกรรมปีนะโยมฮะหอยมวยเตี้ยกิหาท้าอนุปเตียนกิอนุปเตียนกรรมทัวบอนออฟสโตปต่อติดติดปีพรัวยืนรัวในรอไงดาวสายดาวสาเครื่องปัจจัยบุญเมียนใบตักนมจำในนั้นอันนั้นเครื่องบรรณาบาดปัจจัยไอ้เสียเปียในสปดข่าวอาสาสบายสบองสบายใจชิปโปสปดข่าวอาอันนั้นใจวระปัจจัยโอ้ยอาเตียกลายได้ตีสนาสนะกระเตียวขนอยพวยมงไอ้นั้นอันนั้นสนาสนะปัจจัยโอ้ยกิเลนเพศเจ้าคือธนามสำหรับเล็บกาปีโรคนั้นกิเลนเพศเจ้าปัจจัยระบบตั้งบุญนั้นน้อมชีวิตยังรู้ตัวไงนั้นบ้านยังจองรู้ต่อติดยอดระบบนั้นหมดดำปุยเอาอยู่ริกไซเพติติดแก่ให้แต่เพื่อบอลปัจจัยบุญดำมาปุยบุญนั้นเอาไปเจงพลายก้ารู้ต่อตั้งหมดติดเมียนในท่าช่วยเกอไอรู้เอาชีวิตยังรู้โดยยังดาวตะเคยเกลงตึกยังเตยยังช่วยสร้างเกอรู้ไงเพราะยังเมียนครัวเกมาช่วยยังวิ่งไอยังเคยเกลชอลโก้ยังช่วยเกอรู้ไงเพราะยังเมียนชอลโก้วิ่งเกช่วยยังวิ่งยังเคยเกอัดบ้ายยังช่วยเกอรู้ไงเพราะยังอัดเกช่วยวิ่งอย่างนั้นไม่บานกิจพูดปัจจัยบุญดำสโลปบอปบีเทศเจ็ดตะเจ็ดตะกระไรผงเรือพิยุปเกณฑ์ประซองเอาเกหอบเตยเอาเกรู้เอาชีวิตเกรู้ชั่วโมทายยังเนี่ยมาจับบอลเนี่ยดำปูชีวิตรู้คนไหนบานอยู่ต่อถึงหมดเทียนอย่างเมื่อกี้นะบานเกเอาทุบบอลปัจจัยบุญจมูกขนมจมรานประจุนนังหายรีไอโกนใจตึงอ้อมันตรำแต่ปัจจัยบุญนังเตยปอนะเมียนตึงปืนสตาร์ผมเปิดจอบเตียนเนี่ยดำปูปัจจัยบุญการลางจีดนะเตยตีกลายนะเมียนระบบบุญนังกรุบหมกตึงอ้อโดยโลกสันดานถ้าเอวังจะตกปัจจัยตียก็สกขังวันเตตัสมาเตียนนังสยามเปประวัติเตตับเปียงอานิซองในเอาปัจจัยบุญเตยนาก็มีระบบบุญนั่งครบมกอาทิเดตีสนาสนะเตียสมบัยกลายท่านก็มันขวาอาเครื่องเสียเปียสปุตข่าวอาสางสบายตั้งปีตมหูตบงเป็นเล็กสมส่วนแซดใดแซดด้วยเหมือนต่อข่าวอาลมปอลาวลันมันขวามันกลักเตียสมบัยกลายท่านเตียตุเตียทมเนียงเวียงโนในจิตดามจังเตยโอ้ยดาวตะเปลในสกปรกยังโกวิลล์อ๋อดาวซาเกลในเพศเจ้าปัจจัยมันเมียนจึงงื้อมันเมียนรุกให้บะเมียนจึงงื้อเมียนรุกอัดควาลอยอัดควาทนามเชียบาลจังไงฮะให้ดาวตะเปลบรรณาบาลปัจจัยสบู่บายสบู่ตึกนมจึงในมันควาเตยนาก็สบู่จังให้หนึ่งให้บ้านปะอ๋องลูกตรงสำแดงทางบึกกาจีมนุหอยนั้นขัดคอมสันซอมบอนอันในซองปัจจัยบุญนอมเอายังบ้านสกจิมรันรอจีดโดยชนะยังกอดใบถือบอนหนึ่งครูนไอสันซอมตกไอหอยไอจิมนายบอนประตอบเตี้ยโยมิดหาวตาปืสตาปมเปิลจอบปืสตาปมเปิลจอบเมียนในธานิมนโลกมาโซดอภิธรรมหอยสตาบานบอนตรองนะตรองเป็นโลกโซดยังสตาโลกโซดปืสตานั่นคือโซดอภิธรรมปมเปิลกัมปีไอฮัดไอบานจีโซดปองซองกุลปมเมตตาปองปองนั่งเปรียปมเมตตานั่งมาได้มาได้นั่งลุกสลับเตอร์สกดเตอร์ตะการไอทานซูไอเนาะโอ้ยดอลละพระองค์จองซองก้นโยมเมียปิดไอ้ตัวซองก็เวมันสมาได้พระองค์ตัวสัมไดท้อไอ้ประเมียดานั่งสตาร์ให้เบอร์สัมไดท้อทอมมาดาตัวโดยจะมันใส่กุนตำไลครั้งสัมไดอภิทอมตัวสัมไดเนตาวตั้งประเมียดานั่งไอ้ดอกสัตย์ไอ้นอจองไอ้ประเมียดาหอกจอมมโรทอนั่งมังกรจึงบานบอนมานอนและนาชินจึงมโรทอนั่งบานบอนมายังตาวตั้งกลายเป็นเลี้ยเตวดาสตาปันชราคณีฟองเตอร์สำแดงเปล่าประเมียดานังระหดใบแค่คืออภิธรรมเปิลกัมปีนังเองจังประเมียดานังปองซองก้นดาวกาสำแดงปะท้ออะไรเนี่ยก้นก้นจังซองก้นประเมียดาเกิดได้กิตรสำแดงปะท้อไอ้ไม่กิสตับดอลลาร์เกมันเจ๊บ้านนิมนต์ปะซองนั่งโยมาโซนปืนสตานังได้โซนปะท้อนั่งเอามาได้สตับโอ้ยนานาสตับเตอร์บ้านบนบ้านอันในซองคลังนะบ้านจิลูกสำแดงปีสัตปะชิวสัตปะชิวปีเขาโลกปีอ้องโลกกระปงตะสวัสดิ์เจอะปีถอมโหยปะเชียวนู่นใส่เชลวชาวเชลวชาวเชลวชาวปะเชียวเมเกขอดฐานแน่ในหัวสงีมก็มอดโลกสดท้อบาปสับท้อเลยบานบ่นในหัวสงีมก็มอดไอ้ปะเชียวคนนี้เจ็บอะไรไอ้คนนี้ลือแต่ถอมเมียถอมเมียต้องดังใส่พงเจตนอมเนี่ยสงีมยังจะสับท้อโ
ดอตันเลยสิ่งสนับทอนั่งตื้อลูกซ้อนจอบตื้อไปเชียวนั่งไปเชียร์คลาลือสำเร็จทอนั่งเชียร์ร้องไม่จะสนับตื้อปลุกคลาได้ลุ่มได้มันลุ่มไอ้จะสนับตื้อไปเชียวตั้งปรามรอยนั่งสลับตื้อตึกการทานซัวตั้งอ้อนั่งอยู่ตึกการจิตเตวบดกันตื้อตีชีไปเชียวตื้อซ้อนสนับทอบานทานซัวนั่งไปกรอนบ่าวได้นะให้ดอแต่เปลจอกไปทานซัวมาวิ่งมาการเชียร์มนุษย์หายตั้งอ้อคณีสมัยเปรียนั่งบานบูหายตั้งอ้อไปเชียวเมเกคือเปรียสไรบดพระองค์ทรงสันใดทอดเปล่าประเมียดาหาวจอมายอรุนมาบันบัดมาสันใดปราศรัยบดเปรศรัยบดตึกเปลี่ยนโกนสักตั้งปรามรอยนั้นอัลลอฮฺสมรัยทอนเปลี่ยนพอตกภัยอหาลีนยมเมฆได้ประวัติปีปจิวปรามรอยมาน้องจังบานจะเป็นโลกโสทอนนั้นยืนกรมจิตใจขณีไอเนี่ยคลาอัตเตโลกโสปุสดาหนึ่งอย่าดูไปด่านี้มาหอยมาดูใจหอยอันนี้มาไอโลกโสยุลังเวลขบองให้หนังโสจะล้มจะล้มจะตรอมนามวยใบยูโฮยูกิตาอ๋อผมเปิลจอบไปทั้งไงก็ได้กิคลาลดเตี้ยเก็บลดตั้งหาล้อเตี้ยยูตามในฟองตามในฟองหาหมดโสดเละยูโจมดแล้วตัวไพรตีระอันจะตัวโซตัวตัวมอมจอบอาสลอนตัวเชี่ยออกใช่ก็ติดทุกโจลคลาไอคลาเตี้ยชันตัวจึงการหอบปิดบานปีบมัดเลยเราจะกระเมียนให้ออดสตับอันนั้นเวปบาได้เชียงเป็นลูกสดสดับโดยกรุบตั้งออกนี่สดับโดยกรุบให้ตอนสดับโดยกรุบตั้งบานบนบานอันในซองคลังนั้นนะอภิทอมกิธานนาเชียงเชียงปีเตียดาวมอดามใบสดับนั่งบานมาจิมเฮียนมาน้อนนะโยมปันได้บานแต่นาสดับโดยกรุบเต้เบอร์สดับมันโดยกรุบอัตเต้ลูกสดสดตะลูกตั้งกุยแหวกนี่ตั้งลูกสดสดตะลูกกุยใหญ่นี่ตั้งมุสลิมกัมพีกาจิจาบไอเดียเตี้ยตะกมดังนั้นนะมาโดยชนะหายอภิทอมนั่งบานบนโดยสาสดับโดยกรุบโยมเงียบปตบอรสับปุสดาอภิธรรมนี่ส่งใบกไก่ในนกโกจิมปาปองสมดายทอตึงไก่กินอติมกนั้นกราบกลมสมัยคิดสดับทอได้เฮ้ยดอลคิดสดับทอเมียนขมังโกขมังกับใบเวียมาดอลยออาเชอร์นั้นจรอดไปลือขนองไก่นั้นเฮ้ยบองจิมเตียงเถื่อโดยอาดังเย่เย่กอดตุลเจจิตตุ่มนั้นให้อ่างไก่เราไปทุ่นเวียเราไปเมียนทรอไปบ้านอ่าเลิงเสร็จไว้ตึ้งเวียรุมคานสมเลยนั้นดอลเนี่ยดอลตีคิดสดับทอมันก้ามันเราให้คอมตรอมนึกจังนะฮะให้หมดเวลาเราตรอมยังนั่งรอมือเราไม่เต้นนะโยมแหวกตรอมมันเสร็จเมื่อเราตรอมไม่นานบ้านได้ชอลสลับแก่นั่งสลับเต้นแต่การจิ้มมันเรากัดตีบดเนยทานสัวได้โยมไม่ก็ได้จังบันทัศน์เนี่ยสลับทอนะเบรียบสลับเต้นเมื่อนารอมจอบนั่งทออัดเต้นคราวเต้นเต้นเลยจังบันมนุษย์ยังบันทัศน์ชื่อบันทัศน์จักรเจริญจังไอสมาร์ตได้ก็มองเวงเมื่อแต่พลังสมาตินสั่งนั่งสดทอเต้นนิมนต์ประซองสดทอสดเยตาสดทอเต้นบันขมายังเมื่อตุ่มเนียมสดอากาวดาเนาะนะให้กองคลาดสดทอเต้นทอนั่งทัวยังมันเวงวันสมาร์ตได้เต้นนอนไปบันทานสู้จังไอ้บันกินนิมนต์ประซองมาสดปืดสดานั่งบนปุสดานั้นเวียนเรื่องแจ้งเตี้ยเมียนตือจูนตอนเนี่ยสลับได้อะนั่นตือจูนนั่งเมียนเรื่องมูเตี้ยหนุ่มเรื่องตือจูนตอนเนี่ยสลับนั่งเมียนเรื่องประเดี๋ยวปปนปีเนี่ยเตี้ยได้ประเดี๋ยวนั่งเปล่าปปนนั่งใส่เรียบกาหอยคลายที่เชียประเดี๋ยวปปนเอาโตมาติดจำลองหนุ่มประเดี๋ยวนั่งตือโรซีช่างไงช่างไงเอาปปนนั่งในเตี้ยจำเตี้ยให้ดอยแต่ปปนนั่งในเตี้ยเตี้ยประเดี๋ยวตือโรซีบัตเตอร์ตลบเมาเป็นกิจูปเนื้อธรรมดาทั้งไงมุ้ยประเดี๋ยวตัวโรซีบัดประปนนึงนึกนะดอลแต่เมาปีโรซีเวงเต้กินนมเคลียตึงุดตักสระเชียงฉลาวฉลองซาซองเคลียงุดตักบัดตักดักเคลียเชียงจอเชียงหลังประเดี๋ยวท่าประปนอันเชียงสำเร็จด้วยหิ้งประปนอันเชียงปวดหัวสำเร็จมือแต่หิ้งอะไรอะรอมหิ้งนึกชอลโก้ไปสลับประเดี๋ยวนึงหมดสระนั่งดอลสลับเต้อะรอมไปจอบท่าหิ้งไปกาชิโกนหิ้งนึงหมดสระนั่งเนียงแน่พระใดสลับบัตรฮะจิตีสลายโยมโอยมมันดังเพื่อไม่กตุสูประหารยาบกุลแตงลายเมียนประหารยาบดเจดามสูทับปะอ้อยพระใดขยมสลับเตอร์ตะการได้หน้าลบท่าอ้อเนียงอารมณ์เนียเรียบสลับเตอร์ว่าอัดเมียนทอเมียนอาไอเป็นนักตะหิงหิงตะการจะหิงได้หนังหมดสระน้องจังนอนเนียงนั่งมาเมื่อไกรเนียงมันเชื่อมาดอยแต่หมดสระสลับตะหิงเป็นโลตองขนองเชิงปปนเวียบ้านเราท่านในใครได้ไปสกอลปนเวียนะดังเนียงนั่งแอลขนองหิงนั่งยมบานโลคอร์ทเนียงหิงนั่งคณีการอดอยู่ได้ติดเต็ดคณีสลับไปอายุคณีการประดอหซ้อนได้ติดเต็ดสลับไปหิงนั่งติดเต็ดได้บานเนียงปัจจิสลันพระใดแมนเนียงเถื่อบอลตื้อเอาไว้เตอร์เนียงตลอดมาดอลเตียไว้มันดังเถื่อบอลไอ้รีบจังมองรีบปลองรีบเครื่องฉากเครื่องอัดเดนยันดับปุสดานั่งนะนิมนต์โลกมาเถื่อบอลฉากปุสดาตำรองอ้อยโซดาพิทอมมันเปิลกับปีห้อยประเกินโลกประเกินไอ้สตับสดครบประตูกับซอลแต่อ้อยประเดี๋ยประเดี๋ยนั่งสลับเตอร์แต่ตัวโยพอลบอลนั่งติดการขนมซันทานซัวจิตเตอร์บอลเลยเนาะ
มันอยู่ประมาณดอลลาร์ปปุ่นเนี่ยนะอาอายุปีมนุษย์เนี่ยเต้าตึกการจิตเวทิดาเกจูบเนี่ยจีพัดใดปปุ่นสบสบายเนยทานซวยนอกเตี๋ยเต้าจังไห้บานยึงในยมถึงบอลชาตือจูนดอนเนี่ยสลับได้นั่งนายโยมนะจังไห้ไงนะสันดายปนังจูนโยมเงียบซอมกลัวตามกาลเวลีไอโกนจางเมียนทอกัดตะยูในปีแสกนั่นนายโยมโกนนานนักเคยโกนเมียตาใบดาขนองเบอร์สันเชียมันนักเคยโกนเมียตาใบดาขนองปลาเกทามัยโกนปรสไรน้ำเมียนตรอบทนเทียนหายคลุนมันบานจึงจำเรียซาเมียตาใบดาได้จักเจียหายหนูตือเชียนอมอ้อยวินีอ๋อเลียบอ๋อตรอบอ๋อยัวหันหาวตรอบสมบัติอ๋อเกียกอทะเลกลุ่นชื่อวินเนียหันหาวคลอยซานั่งจะหาวินเนียวินเนียมาไปไอ้มาตะปีกรัวซาโกนใจนั่งมันดังคนมามันดังคนเอื้อมเมียนแบบปัญนาก็คงตะทะเลจ่อวิ่งได้ที่โปรเตมดาในจุ่มวิ่งกิอัดช่วยเตะกิอัดแอร์ซาเตะบารมีสักสนาได้แต่ยังมันดังคนมาเอื้อให้บารมีรถเชนพิคลุ่นในแรงแอร์ซาเอาบ้านขนองแมงกะลัตติปนีนอลูกสันใดทำไมเมตตาไปตอปัตทานังเอตามแมงแกะละมดตะมังบกโอนปรสไรนาเมียนทอกัตยูจึงจำเมตตาใบดาชมัวทาชิมแมงกลดอดดอมจังไอบ้านจิกรัวซาเกเมียนสเปะมังกลฟิโรซีเมียนบ้านกากาเวลกุมตะเจตจุมเมียนโกนสัตตะโกนล้อเมียนจางสัตตะจางล้อได้อานในซองโกนได้เมียนทอกัตยูนั่งมาโดยใช่ไหมอานในซองโกนโกนเธอบอลจูนไม้นั่งก็ไปทลายทลานนะดอลยังเมียนโกนก็โกนอ๋อประกอบโดยทอกัตยูตือตีกลายนะเทวดาไทยอาซาเกสลันเกโจจัดเกอันนัดเกอโซเกตเลิกตำการตำแรงยูสักครบตีกลายถึงอ๋อนะโยมนั่นนั่งอ่านในซองจานโดยชนะให้ประไปคลายคลานนะเนี่ยเมียนทอกัตยูตือตีกลายนะโคเกสลันเกโจจัดกัตตานิตาเทมมูเลียกัตตานิตาประเทศนตากัตตานิตายาสันยาสับปะปนยังเจวเจเตกัตยูจิรุกุลระบบกสลทอต่างอ๋อขนองโลกกัตยูจิประเทศในบารมีทอต่างอ๋อขนองโลกกัตยูจิแฮดโนมัยสมรักสมบัติสอบยางบนต่างหลายในการล้างโดยสาทอกัตยูบดชนะให้สมเอาโยมเนียดดาเนียดดาไปดาโดนตามากองจับใช้เสาเฮียตีอีเปย์เกย์กองเสาแอนอันอัมซึมขมอยมุนขมอยกรอยมรอยจอมมาปอนชูมาปอนตำรวจตาตัวยีตัวตาเลียเยียแต่สลับปะใบใจทานตึงนึกตีกะไลนาสมัยตีเป็นกอมอตีปะอันปรุงยุ่งเยะเนี่ยเมียนบารมีสักสิทธิ์เมียนเด็กกรุบตีกะไลอันโมตเนียบอลให้นอมตำนังเตอร์พรับดอลกอดไอบานตัวละท่ามนุญพอลกสอลพอลบอลเสาสมบัติเติบตามสิกดายปัตนาไอโยมชิมมาได้สมัยรูเรียนเมียนชีวิตเนยบานยูชิมมาลบดอลโกนใจสกจึงงื้อก็มาเชื่อเปลี่ยนเปลี่ยนเปลี่ยนไอ้โกนชายต้องออกคะแนนพร้อมเตียงเนี่ยมาช่วยตบช่วยแต่งช่วยจัดช่วยแจงช่วยลีช่วยใส่เลือกตกเลือกดักเลี้ยงจานเลี้ยงฉนังจัดปลายปลายเชื่อเนี่ยช่วยดำช่วยสลอช่วยสล็อกบองปะฮอกบองบอลบองบีเจงเตียงจัดเตียงขมิ้นเชี่ยวเยี่ยวจัดเนี่ยควอลไฟรถตกผมเรือเพียงผมเรือประซองเนี่ยทอดรูปเนี่ยทอดวีดีโอเนี่ยบักเมโครเนี่ยบักทงบักเตียงยีเตียงตาเตียงอาจารย์เตียงโดนจีเนี่ยสนเด็จสกสันดับขนมเนี่ยดักยีดักตาดักอาจารย์ดักประซองขนมกามิธีบอลเนี่ยเนี่ยมาโจจับแม่พอลตึกเตี้ยบัดอะไรก็ได้ขนมทีนี้ก็ได้สมอยเตี๊ยบดาแทสากาปีจ่ายชั่วโมงโจขนมกลางเมียกลางประดักพยาจุนเตอร์สกัดเตี๊ยบริสได้เตี๊ยบดารีจอมตีกันไล่บีเมียนพันรุงจำตัวหนึ่งจัดใจโกนใจนี่แต่เห็นชอบมาตามเยี่ยมกามแทสากาปีเพื่อตำนาตีจิตตีช่างไงสกายสบายจิตอัตมีนอุปสรรคครูธนาโมมีพยาซอนอันครอสตรอเบียดเบียนในนากระมอยเบียดเบียนปานลายกระมอยเมียนเมียสตรายเบียดเบียนกลมนมกลมกวนเพียบาชนินิจัดจดอ้อยอาบันดาดดปูรุลปดจัดดาจอดประกดประกันมูลประกันมือไงจะเหมาะเลาะเลยดื้อดองเดียมตามอ้อยอาตุนตัวจานจานเลยยิ่งตามไม่ปานในซอเตยตีกลายนาเมียนได้เชียชนีเอาเมียสตรายกรุบตื้อตีรอดตัวเตียนเจตเมียนเจตบานการการเวียนกลมแต่เจตจมต่อเรียงเตยโยมเย็ดเมียนบ่มนองปอนปองปัฒนาทัดทานกึศขนองจัดสักสักยางนาดาราธรรมามันดังเตยนุสมัยสกดายปัฒนาเรียงเรียงโคลนบานสมรัยโดยโคลบ่มนองสันได้สันนมัตจอบเอวัง